สวัสดีจ้า มื้อนี้สาวเหลิมชวนเพื่อนๆ กินส้มตำปลาร้าเผ็ดๆ นัวๆ จ้า แล้วก็หมูน้ำตกจ้า ผักเฮามื้อนี้มีชะอม ผักบุ้งนา การทูน มะระขี้นก แตงกวา ถั่วพู ผักกาดขาว บักเขือ โหระพาจ้า ผักหลายคักจ้ามื้อนี้ สิ่งที่ขาดบ่ได้จ้ามื้อนี้ ข้าวเหนียวฮ้อนๆ จ้า ฮ้อนหลายก็กินยาก บ่ฮ้อนก็บ่แซ่บเนาะจ้า หยุมส้มตำก่อนจ้า แซ่บๆ นำกันจ้า หมูน้ำตกนี่ซื้อมาจ้ะ ส้มตำตำเอง ข้าวแลงจ้ะ กินข้าวแท้ๆ เด้อมื้อนี้ มะระขี้นกหน่วยใหญ่คัก แซ่บทุกอย่างจ้ะมื้อนี้ มื้อนี้เด็กเส้นงดเส้นเด้อจ้ะ จัดข้าวจ้ะมื้อนี้ กินข้าวเช้าเลย ก็สิกินข้าวอาหารอีสานแบบนี้ล่ะจ้ะ คิดหยังบ่ออกก็กินส้มตำนี่แหละจ้ะ ใหญ่มาย้อนก็กินส้มตำนี่เนาะ อาหารหลักจ้ะ บ่ได้กินซ้ำ มีแต่บักพริกจ้ะ หาเส้นผักกอบ่พ้อ แซ่บเจริญอาหารดีคักจ้ะ อิ่มแล้วจ้า ขอบคุณทุกคนที่เข้ามาติดตามรับชมจ้า ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า